Hello viewers, this is Abidul Islam Rimon. খুব বেশি পেটো ভুক লাগছে, চিন্তা করি দেখলাম হরিপুর যাই গিয়া। হরিপুর নানান রকমর মাংস আছে, পেটও ভরি যাইবো। আর হরিপুরর ফুড কালচার দেখিলিবা। আউক্কা আমার লগে। গাইজ, এই মুহূর্তে আমি আছি হরিপুর বাজার শাহপরান রেস্টুরেন্টো। তো এখন আমি মাংস খাওয়াত আইছি। ই এলাকার ফুড কালচার কিলান, তারা রেস্টুরেন্টো খাইলে আশা করি আমি বুঝমু। আপনারা পুরা ভিডিও দেখবা, আশা করি ভালা লাগবো। ইয়া মাবুদ, ইনো তো জাগা নাই, এখন কানো বইয়া খাইতাম? ও ভাই, তোরা হরো রে ভাই, একটু যাই আগুয়াই সামনে দিয়া। কোনো জাগা আছে নি বে? না, ইখানো তো নাই, কই বইতাম? ইনো তো জাগা নাই। ওই আপাতত গিয়া বারা গিয়া উবাই আয়, খালি অইলে এমনে আইয়া খাইমু, সমস্যা নাই। ওই যে গরমা গরম নানি, জানে কর বারা উবাইয়া খাইলতাম রে। ও দাদা, বানাও বা, খাইমু। অবশেষে মাংস খাওয়া শুরু করলাম। হালকা একটু টান দেওয়া লাগে, স্টাইল করি খাইলেও এক সমস্যা, কত সময় লাগে দেখরায়নি। আর নাইলে ওতা মাংস টানোর লগে কান দেখানো গেলা অনে। এই দেখো, ক্যামেরার সামনে আইলে বো দুনিয়ার যত বড় অভিনেতাও চুপ। কি আস্তে আস্তে স্লো মোশনে খাইরাম, আমি ইলা খাওরা বেটা নায়। দেখরায়নি, টান দে বে, দে টান। না, এই তো নায়, স্লো মোশনে খাওয়া লাগবো ক্যামেরার সামনে, নাইলে মানষে কইবো, "ইগু তো রাইখোস নি বে।" হরিপুর বাজারো আইয়া শাহপরান রেস্টুরেন্টো আইয়া পেট ভরি খাইলাম, খুব মজা লাগছে। তো ভাই, ইতার ব্যবহারও খুব ভালা। ভাই, কিছু কইতা নি? রিমন ভাই আমার দোকানো খাওয়ার জন্য আইছইন, তাইন কইরা তানর খাবারটা ভালা লাগছে। আর আপনারা যারা আইবা অবশ্যই আপনারার খাবারটা ভালা লাগবো। আর রিমন ভাইর ভিডিও দেখিয়া আইলে বা রিমন ভাইর নাম কইলে আপনারার জন্য অবশ্যই ডিসকাউন্ট থাকবো। খুব খুশি অইলাম ভাই। তো আমার নাম যারা কইবা, তারারে শাহপরান রেস্টুরেন্ট থাকি স্পেশাল ডিসকাউন্ট দেওয়া অইবো। আশা করি আপনারা আইবা, খাইবা পেট ভরিয়া। খাওয়া দাওয়া শেষ করিয়া শহরর উদ্দেশ্যে রওনা দিলাম। রাস্তার পরিবেশ দেখরানি, কি সুন্দর, মনটা বাক্কা ফ্রেশ অইগেলো। আচ্ছা, আমার গেছে কিতা অলান ভিডিও আপনারা আরও চাইন নি? যদি চাইন, তাইলে কমেন্ট করি জানাইবা। আর পেজো নতুন অইলে অবশ্যই ফলো করবা, ইউটিউবো নতুন অইলে সাবস্ক্রাইব করবা। ভালা থাকবা আপনারা, ধন্যবাদ।